嚟自中年好聲音2嘅歌手 Brian 金永傑，佢會為大家帶嚟Eason嘅《今天等我來》，以及謝霆鋒嘅《一擊即中》。馬上有請 Brian 金永傑，有請金永傑。Hello， 大家好。趁樂隊喺度 set up 緊嘅時候，大家盡情歡呼嗌下我先。多謝大家支持我同埋同心慈善會。我哋 live band 就呢啲㗎啦，通常要啲時間俾你 set up。Ready 未？點？送俾大家，今天等我來。我的春風得意也是人故事，我要找他溫一次，這故事一次，或是真正的不易，都想試一試。去吧前去吧，願抗衰風霜冰冷，去吧前去吧。吹得多猛，仍然要去闖，怎都不怕。告世間愕然地我浮今天等我來，就讓這誠懇的心灑心聲傳來。大門若已開，若然是你。願你聽到這個旅客願意歸來，今天等我來，就讓這幼稚的心寫出好題材。大門若隔開，分隔開，願我聲音跨障礙，令到相識不多的這主繼續留俾人嘛，一擊即中。
你對我關心，你對我關心，同樣發覺有了記掛感覺複式的快感。我變得天真，同樣你也變天真，同樣發覺這個世界很美雙面的世紀。我為你偷偷心動，感覺神情凝重，你也變我真心感動，面臨失控，像一見即中，變出雙倍魔法，合變光燈變相。加一的雙重力量，愛得相合，還發揮雙倍堅決，不怕風不怕霜。這力量就像是不可思議，奇人奇事是神奇伎倆。我對你犧牲。Thank you. 同心慈善會真係好多小朋友支持我。無論哪個要與你作比較，都受到藐視。我為你偷偷心動，感覺心潮變中，你也被我真心感動。變出雙倍魔法，合變光燈變相，時間加一的雙重力量，愛得相合，還發揮雙倍堅決，不怕風不怕霜。這力量就像是不可思議，奇人奇事是神奇伎倆。激情啊，希望有夢想帶俾所有人嘅，咁切合翻同心慈善會嘅一啲宗旨啦，佢哋希望都係幫到啲弱勢社群一啲小朋友去追尋佢哋夢想嘅，咁所以我覺得係呢件事好有意義嘅。咁我自己都係人哋爸爸，我都有個小朋友，咁我覺得我哋要幫下一代追佢嘅夢想，咁所以好榮幸今日可以喺度有同心慈善會嚟嘅邀請啦，特別係多謝阿 Michelle 啦 ，Michelle 在邊啊？蔡一鳳女士，多謝。咁講開，其實咧之前邀請我嚟唱嘅時候咧，就話今日其實本身係有一首主題曲嘅，咁但係咧因為呢個演唱會即係籌備好多嘢啊，時間倉促，未能夠喺個演唱會度唱到呢首同心慈善會嘅主題曲。咁但係其實我哋已經有一啲初步嘅概念，有啲詞咁嚟緊呢個 show 之後咧，我哋都會正式去做呢首歌，希望有機會下次可以唱呢首主題曲俾大家聽。係啦，咁今次趕唔切唱首主題曲，咁我自己揀一啲比較我自己中意嘅歌啦。嚟緊以下落嚟嗰首歌雖然唔係我嘅主題曲。但係喺幾個月前我嘅演唱會裏邊咧，我唱過嘅一首英文歌，咁好多 fans 聽完之後話：原來好少人翻唱呢首歌，喺網上都揾唔到，咁就我自己感覺同佢好似 connect 咗咁樣，咁
之前我都諗緊啊，有冇機會再唱咧？咁啊，有位仁兄同我講話，喂，你呢啲咁嘅歌，你平時冇機會唱㗎啦，唔係呢啲大 show 唱，幾時唱啊？咁啊，我諗啊係喎，咁係今日唱啦。咁嗰位仁兄咧就叫古卓文，係啦嗱，所以咧係古卓文點嘅呢首歌，唔該大家投入啲。送俾大家 Bee Gees 嘅 I Started a Joke。Started the whole world crying, but I didn't see. Oh no, that the joke was on me. Oh no, I started to cry. We started the whole world lying. Only see, oh no, that the joke was on me. I look at the skies, running my hands over my eyes, and I fell out of bed, hurting my head from things that I said, till I finally died. We started the whole world leaving. Oh, if I only see that the joke was on me. Till I finally died, we started the whole world living. Oh, if I only see, oh no, that the joke was on me. Oh no, that the joke was on me.唱一首咁感性嘅，不如嚟翻首喐下啦，好嘛？嚟啊！我哋嚟㗎啦，嚟得㗎啦！我哋聽到個琴，應該大家知道咩歌啦？我覺得你哋會知道。知道咩歌？壯志堅強送俾你哋，我哋一齊唱，唔識唱可以一齊打個拍子好嘛？不怕落雨，來為我一生打算。這一刻你別心酸，和你兩心分開不斷。天
犀利！啊，今次係緊要啊！